హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్. నా పేరు నంద. మన ఛానల్ నేమ్ వచ్చేసి ఎక్స్ప్లోర్ విత్ నంద. సో ఇదే మన అఫీషియల్గా ఇవాళ మన ఛానల్లో ఫస్ట్ వీడియో. సో ఇవాళైతే ఫస్ట్ రైడ్ అండ్ ఫస్ట్ వీడియో ఇదే మనకి అఫీషియల్గా. సో ఇవాళైతే నేను మా ఫ్రెండ్ ఇద్దరం కలిసి ఒక చోటకి వెళ్తున్నాము. ఎక్కడికి వెళ్తున్నాము ఏంటి అన్ని మనం గోపురం వీడియోలో మాట్లాడుకుందాం. ఎందుకంటే మనకు అసలే కొత్త, ఇక్కడ అన్ని మాట్లాడేసామంటే మళ్ళీ ఏం మాట్లాడాలో తెలియదు. సో ఆ మాట్లాడాల్సిన చిన్నవన్నా మనం గోపురం వీడియో మాట్లాడుకుందాం. మనతో పాటు ఇంకా కొంత ఫ్రెండ్స్ కూడా జాయిన్ అవుతున్నారు. సో లెట్స్ మీట్ దేర్. హలో గైస్, వెల్కమ్ టు ద ఫస్ట్ గోపురం వ్యూ ఆఫ్ అవర్ ఛానల్. సో ఇప్పుడైతే మేము స్టార్ట్ అవ్వడానికి రెడీగా ఉన్నాము. టైం అయితే ఎగ్జాక్ట్గా 3 అవుతుంది. ఫస్ట్ మనం బైక్ని అయితే కాసేపు వార్మప్ చేసుకుందాం. ఆడియో క్లారిటీ అండ్ వీడియో క్లారిటీ ఎలా వస్తుందో నాకైతే ఏమాత్రం ఐడియా లేదు. ఇదే ఫస్ట్ వ్లాగ్ అనమాట దీనిలో. సో ఆడియో క్వాలిటీ అయితే నేను కూడా వీడియో ఎడిట్ చేసేటప్పుడు చూడాలి ఇంకా ఎలా వస్తుంది అనేసి. సో మేమైతే స్టార్ట్ అయిపోయాము ఇక్కడి నుంచి. ఈరోజు అయితే మేము ఎక్కడికి వెళ్తున్నామంటే ఇక్కడ నుంచి హొస్కోట్కి వెళ్తున్నాం. నేనైతే ఉండేది వైట్ ఫీల్డ్లో ఐటీపీఎల్ దగ్గర. సో ఇక్కడ నుంచి ఫస్ట్ ఐగేట్కి వెళ్ళి ఐగేట్ దగ్గర మా ఇంకొంతమంది ఫ్రెండ్స్ జాయిన్ అవుతున్నారు. సో వాళ్ళతో కలిసి మేమంతా హొస్కోట్కి వెళ్తున్నాం. హొస్కోట్కి ఎందుకు వెళ్తున్నాం అంటే ఆల్రెడీ చాలామందికి తెలిసే ఉంటుంది. సో తెలియని వాళ్ళకైతే హొస్కోట్లో ఎర్లీ మార్నింగ్ బిర్యానీ ట్రై చేయడానికి అయితే వెళ్తున్నాం. నాకైతే ఇదే ఫస్ట్ టైం. మా ఫ్రెండ్స్ ఎవరైతే అక్కడ ఐగేట్ దగ్గర జాయిన్ అవుతున్నారో వాళ్ళైతే ఆల్రెడీ ఒకసారి వెళ్ళేసి వచ్చారు. నాకు తెలిసి మేమైతే అక్షయ్ దమ్ బిర్యానీ అనే పాయింట్కి అయితే వెళ్తున్నాం. హొస్కోట్లో ఆల్రెడీ 2 to 3 ఉన్నాయన్నమాట రెస్టారెంట్స్ ఈ ఎర్లీ మార్నింగ్ బిర్యానీ కాన్సెప్ట్ మీదన. మా వాళ్ళు అయితే ఆల్రెడీ అక్షయ్ దమ్ బిర్యానీకి వెళ్ళారు ఇంతకుముందు. సో మేము ఇప్పుడైతే దానికే వెళ్తున్నాం. అది ఇవాళ వ్లాగ్, ఫస్ట్ వ్లాగ్ అనమాట. ఈ బైక్ సౌండ్, నెక్స్ట్ ఈ విండ్ వాయిస్, ఇవన్నీ ఈ వాయిస్లో ఎలా వస్తుందో ఏమో నాకైతే ఏం ఐడియా లేదండి. సో మేబీ ఫస్ట్ వ్లాగ్లో కొంచెం అటు ఇటుగా ఉండొచ్చు. సో మీరైతే ఛానల్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. గుర్తుందిగా మన ఛానల్ నేమ్ ఎక్స్ప్లోర్ విత్ నంద. సో రాగా నేను కూడా కొంచెం దీంట్లో ఎక్స్పర్ట్ అవ్వడానికి ట్రై చేస్తాను. ఇంకా మంచి కంటెంట్ మీ ముందుకు తీసుకొస్తాను అనమాట. సో దెర్ వి గో. సో ఇదే ఐటీపీఎల్ మెయిన్ రోడ్ అనమాట. మేము వచ్చేసి ఇక్కడ నుంచి లెఫ్ట్కి వెళ్ళాలి. మొత్తం రోడ్ అంతా అయితే ఖాళీగా ఉంది. రోజు నేను ఈ ఆఫీస్కి ఇదే రోడ్లో వెళ్తాను. అప్పుడు చూడాలి, మామూలు ట్రాఫిక్ ఉండదు. పొద్దున కానీ ఈవినింగ్ కానీ ఏదైనా టైం సరే ట్రాఫిక్ మాత్రం ఆల్వేస్ ఉంటుంది. సో ఇప్పుడైతే ఇంత ఖాళీగా ఉండడం నేను ఇదే ఫస్ట్ టైం వస్తున్నాను. అంటే ఈ టైంలో వెళ్ళటం కూడా ఇదే ఫస్ట్ టైం అనుకోండి. సో మేబీ నాకు ఇదే ఇంత ఖాళీగా ఉంది అనిపిస్తుంది. ఇదే వైదేహి హాస్పిటల్ సర్కిల్. ఇక్కడ నుంచి మనం రైట్కి వెళ్ళాలి. చింటూ బ్రో మనకైతే బాయ్ చెప్తున్నాడు. ఈ కుక్కలతో చాలా జాగ్రత్తగా ఉండాలి. ఎప్పుడైనా వెళ్ళేటప్పుడు బైక్స్, ఎస్పెషల్లీ బైక్స్ మీద ఉన్నట్టుండి సడన్గా మీదకి వచ్చేస్తాయి అవి. నేను ఎప్పుడు పడలేదే కానీ నా మీదకి అయితే అలా చాలాసార్లు వచ్చాయి. చాలాసార్లు బ్యాడ్ ఎక్స్పీరియన్సెస్ ఉన్నాయి. చాలామంది ప్యానిక్ అయ్యి కింద పడిపోయిన సిచ్యువేషన్స్ చాలా ఉన్నాయి. నా ఫ్రెండ్స్ కూడా చాలామంది జరిగింది అలా. సో బీ కేర్ఫుల్ అనమాట. ఎప్పుడైనా కుక్కలు ఉన్నప్పుడు స్లోగా వెళ్ళండి. సో ఇదే ఐగేట్ రోడ్ అనమాట. అసలు ఏం ట్రాఫిక్ లేకుండా ఇలా చూస్తుంటే నాకైతే అసలు చాలా హ్యాపీగా ఉంది. రోజు పొద్దున్న మనం వెళ్ళేటప్పుడు ఇలా ఉంటే ఎంత బాగుంటుందో. ఆఫీస్కి అయితే చాలా హెక్టిక్ ఉంటుంది అనమాట ఈ రోడ్డు. అసలు ఫుల్ ట్రాఫిక్, అసలు పొల్యూషన్ అసలు మామూలుగా ఉండదు అనుకోండి. ఇంకా ఎక్స్పీరియన్స్ చేసిన వాళ్ళకే తెలుస్తుంది. నేనైతే కొంచెం స్లోగానే వెళ్ళడానికి ట్రై చేస్తాను. ఎందుకంటే ఆడియో వాయిస్ ఎలా వస్తుందో ఏమో నాకేం తెలియదు. సో ఇక్కడ చిన్ కట్టన్ ఉంటుంది కదా హెల్మెట్కి, అది కూడా తీసుకెళ్ళి వచ్చింది ఈ గోప్రో మౌంట్ చేయడానికి. టైంలో క్యాబ్స్ అయితే బాగానే జరుగుతున్నాయి.
బెంగళూరులో ఎనీ టైం క్యాబ్స్ అయితే అవైలబుల్ ఉంటాయి అలాగే. నెక్స్ట్ వచ్చేసి ఇది కుందనల్లి మెట్రో స్టేషన్ అనమాట. దీని లెఫ్ట్ సైడ్ మా ఆఫీసెస్ కూడా. ఇప్పుడు మామూలుగా వెళ్ళట్లేదు బైక్లో, ఓవర్ స్పీడ్ కొడుతున్నాడు. ఎలా రే నిద్రపోతున్నావా నాయన? అసలు ఇలాంటి వాళ్ళతో కూడా జాగ్రత్తగా ఉండాలి. వాళ్ళ పక్కన వాళ్ళు కూడా ప్రాబ్లం. నైట్ డ్యూటీ చేసేవాళ్ళు డే టైం అంతా కనీసం వాళ్ళు రెస్ట్ తీసుకొని నైట్ డ్యూటీ చేస్తే పర్లేదు. కొంతమంది అలానే మేబీ వాళ్ళ సిచ్యువేషన్స్ ఎలా ఉన్నాయి మనకైతే తెలియదు, కానీ కాకపోతే సేఫ్టీ అనేది ఇంపార్టెంట్ కదా. సో మేబీ వాళ్ళు ఎలా ఉన్న పక్కన వాళ్ళకి కూడా డ్యామేజ్ అయ్యే వాళ్ళ వల్ల. సో అక్షయ్ దమ్ బిర్యానీ ఇక్కడ నుంచి మా ఫ్రెండ్ అయితే అరౌండ్ 13 కిలోమీటర్స్ 14 కిలోమీటర్స్ ఉందన్నాడు. మేబీ ఎక్కువసేపు ఏమి పట్టదు, మేబీ ఒక 3:44 లోపల వెళ్ళిపోతాం మేము. ఎందుకంటే పెద్ద డిస్టెన్స్ ఏం లేదు కాబట్టి. ఇక్కడ నుంచి రైట్కి వెళ్ళాలి, కాకపోతే ఇక్కడ యూటర్న్ లేదు. యూటర్న్ కోసం కొంచెం ముందుకు వెళ్ళాలి. అక్కడైతే ఒక బైక్ సిగ్నల్స్ చేసుకుని ఉన్నారు. మరి వాళ్ళైనా మన వాళ్ళు ఏమో చూడాలి వెళ్ళిన తర్వాత. మన వాళ్ళు అయితే ఇక్కడ వెయిట్ చేస్తున్నాం అన్నారు. ఆల్రెడీ వచ్చారు వాళ్ళు, మనమే లేటు. సో ఇక్కడైతే ఒక యూటర్న్ ఉంది, ఇక్కడ యూటర్న్ తీసుకున్నాం. సో మన వాళ్ళు ఇక్కడ వెయిట్ చేస్తున్నారు ఆల్రెడీ. We present the model of our batch, కిరణ్ మోడల్. నీకోసం వెయిట్ చేస్తున్నారా నిజంగానే? నీ గురించి ఓవర్ హైప్ ఇచ్చాం మేము ఇప్పటిదాకా. మనోడి గురించి కొంచెం ఇంట్రో అయ్యండి. మనోడి గురించి ప్రపంచంలో ఎన్నో పనికిరాని వస్తువులు నిజంగానే. నీ గురించి నువ్వు చెప్పరా, కొంచెం ఇంట్రో హైప్ ఇచ్చుకో. ఇదే తమ్నైల్ ఇంకా మాకు యూట్యూబ్కి రావడానికి అంత కష్టపడక్కలేదు. సెల్ఫీ వీడియో తీసుకుని హాయ్ చెప్పరా. నీ పేరు చెప్పు. మై నేమ్ ఇస్ కిరణ్. సో మేమైతే ఇక్కడ నుంచి స్టార్ట్ అయిపోయాము ఇప్పుడే. చూద్దాం ఎంతసేపు పడుతుందో. ఇక్కడైతే ఎగ్జాక్ట్గా టైం 3:30 అవుతుంది. మా వాడు ప్లాన్ అయితే ఈ పాటికి అక్కడ వెళ్ళిపోవాలి, అక్కడ చేసేది అన్నీ చూసేయాలని. సో నాకైతే తెలిసి ఈ టైం అయితే ఖచ్చితంగా అవుతుందని మనం అనుకుంటాం, కానీ అన్నీ అనుకున్నట్టు జరగవు కదా, ఎస్పెషల్గా ఇలా గ్రూప్ ట్రావెలింగ్ ఉన్నప్పుడు. ఈ రాళ్ళన్నీ బండి మీద పడుతున్నాయి ఇక్కడ. ఇంక ఇలాంటి రాళ్ళు ఉన్నప్పుడు చాలా జాగ్రత్తగా వెళ్ళాలి. ఈ గ్లాసెస్ ముందర గ్లాస్ బ్రేక్ అయిపోవచ్చు. అది ఎంత దూరం నుంచి పడుతున్నాయి చూశారు కదా. అసలు ఈ రాళ్ళు ఈ లారీల్లో అన్నారు ముందు. వాళ్ళు ప్రాపర్గా క్లోజ్ చేసుకుని వెళ్తే ఏ ప్రాబ్లం లేదు. కార్స్కి అయితే మరీ దారుణంగా ముందర బానెట్ ఎంత చిన్న స్టోన్ చిర్పింగ్స్ అంటారు కదా, అలా అయిపోతుంది. మన వాళ్ళు అయితే దారి గుర్తుంది అంటున్నారు, కానీ ఎంత గుర్తుందో మనకు తెలియదు. హొస్కోట్ వరకు అయితే మనకు తెలుసులే, కానీ కాకపోతే ఎగ్జాక్ట్ ఆ బిర్యానీ ఎక్కడుందో అయితే నాకు తెలియదు. ఎందుకంటే హొస్కోట్ అయితే మా ఊరు వచ్చేసి పీలేరు, చిత్తూరు డిస్ట్రిక్ట్ పీలేరు. సో నేను ఎప్పుడు ఇంటికి వెళ్ళినా అదే రూట్లో వెళ్తాను కాబట్టి హొస్కోట్ అయితే మనకు ఐడియా ఉంది. నేను అలాగైనా హొస్కోట్ మీద నుంచే వెళ్ళాలి. హొస్కోట్, చింతామణి, మదనపల్లి, పీలేరు ఈ రూట్ మీద వెళ్తాను నేను ఎప్పుడు వెళ్ళినా. సో హొస్కోట్ అయితే మనకు తెలుసు, కానీ అక్షయ్ దమ్ బిర్యానీ ఎక్కడుందో మనకు తెలియదు. మన వాళ్ళకి అయితే తెలుసు అని గుర్తుందని చెప్తున్నారు. మరి చూద్దాం. గుర్తు లేకపోతే బిస్కెట్ మళ్ళీ మ్యాప్స్ ఓపెన్ చేయడమే. పెద్ద డిస్టెన్స్ ఏం కాదు కదా, పెద్ద ప్రాబ్లం ఏమి ఉండదు. అయితే ఇక్కడ మనం రైట్కి వెళ్ళాలి. సిగ్నల్ 01 గో. ఏంటి 10 సెకండ్లు పడుతుంది సిగ్నల్. పదండ్రా బాబు. చాలామంది బైక్ వేసుకుని వెళ్తున్నారు. మొత్తానికి అయితే అవుతుంది, రికార్డ్ అవుతుంది. రికార్డ్ అవ్వలేదు అనుకుంటున్నావా? ఏమో మనోడు అయితే అక్షయనే బాగుంటుంది అంటున్నాడుగా.
ఏ అక్షయాలో బాగాలేదా? అక్షయాలో బాగాలేదా? ఏమైంది? అక్షయాలో బాగాలేదా? ఏంటేంటి అక్షయాలో బాగుండదా? బాగుంటుందిరా నీకు వీడియోస్కి మనీ అయితే బాగుంటుంది అన్న, లైన్ ఎక్కువ ఉంటుంది కదా. లైన్ కోసమా? ఏం కాదులే కదా, అక్షయకే వెళ్ళిపోదాం. ఆడ తీద్దాంరా. అంటే ఇంకా మనీ అయితే ఇంకా నీకు అట్రాక్టివ్గా ఉంటుంది జనం. ఇంకోసారి ప్లాన్ చేద్దాం. మరీ కాకుండా వేరే కూర్చొని పోతుందా? ఏంటి వెయిటింగ్ ఏంటి? అలాంటి బిల్డింగ్ కూడా కట్టాలా? లెట్స్ గో. చిన్న డిస్కషన్ అనమాట. మన మోడల్ అయితే మనీష్కి వెళ్దామా అక్షయకి వెళ్దామా అంటున్నాడు. అక్షయ అయితే కొంచెం తక్కువ రష్ ఉంటుందంట, మనీ అయితే పెద్ద లైన్ ఉంటుంది, వీడియోకి బాగుంటుంది అంటున్నాడు. మనీకి అయితే ఇంకో రోజు వద్దామని ఫిక్స్ అయ్యాము. ఫైనల్గా అక్షయకి వెళ్దామని ఫిక్స్ అయ్యామన్నమాట. సో ఇంక ఇదే ఒకటే రోడ్డు, ఇంకా మొత్తం ఇంకా హౌస్కోట వరకు అసలు మామూలుగా ఉండదు. ఇదే మన హోస్కోట్ టోల్ గేట్, ల్యాండ్కో హోస్కోట్ హైవే లిమిటెడ్. బైక్స్కి అయితే ఏం టోల్ ఉండదు, అందరికీ తెలిసిన విషయమే. ఏ టోల్ గేట్లో అయినా లెఫ్ట్లో ఒక రూట్ ఉంటుంది బైక్స్కి, అక్కడి నుంచి వెళ్ళిపోవచ్చు మనం. మొత్తం చూశారు కదా ఎన్ని బైక్స్ వెళ్తున్నాయి లైన్గా, మేబీ మోస్ట్లీ అన్నీ అక్కడికే ఉంటాయి. ఎగ్జాక్ట్ టైం 3:53. ఫస్ట్ ఎవర్ టోల్ గేట్ మనకి మా మోటో వ్లాగింగ్లో. ఇక్కడైతే లెఫ్ట్లో చిన్న టీ వ్యాన్స్ అవి ఇవి ఉన్నాయి, చాలా లారీలు అవి ఇవి కూడా ఆపుకున్నారు అనమాట. టోల్ గేట్ దగ్గర అయితే వాళ్ళకి సేఫ్టీ ఉంటుంది కదా, సో దానికోసం. వాళ్ళు ఎక్కడికి లెఫ్ట్ వెళ్తున్నారు, లెఫ్ట్ ఓకే. ఇక్కడ కూడా ఏదో ప్యూర్ నాటి స్టైల్ బిర్యానీ అనేసి అసలు చాలా ఉన్నాయిలేండి నేమ్స్, అసలు చెప్పలేము ఇంకా. కాకపోతే ఒక్కసారి ఫేమస్ అయినాయి అంటే ఇంకా ఆటోమేటిక్గా ఉంటాయి. ఇక్కడ చూస్తున్నా కదా, ఇది అక్షయ్ దమ్ బిర్యానీ. ఆల్రెడీ మన వాళ్ళు అయితే స్టార్ట్ చేశారు. బాబు ఎలా ఉందిరా? వీడియో కోసం కదా, నిజంగా చెప్పే. ఏమేమి ఇచ్చారు? ఎంత ఎంత ఏమేమి ఇచ్చారు? 270 రూపీస్ అండి. 7 మటన్ ముక్కలు, బగారా రైస్, చికెన్ లెగ్ పీస్, పక్కన దాంట్లో చికెన్ లెగ్ పీస్ అన్నీ మనకి. మోస్ట్ ఎక్సైటింగ్ టు ఈట్. మోడల్ చెప్పు, మోడల్ చెప్పు. సో ఎక్సైటెడ్, ఫీలింగ్ సో ఎక్సైటెడ్, కాంట్ వెయిట్ మోర్. ఏమేమి ఇచ్చారా చెప్పరా, కంటెంట్. 1 లెగ్ పీస్, 1 2 3 4 1 pieces 5, 1 leaf. ఆరంభికలమా? అరే పక్కన రైతా కూడా ఇచ్చారు కదా, చూడరా. నేను నాకు ఇష్టం ఉండదు తెచ్చుకోలే. చెప్పు, రివ్యూ చెప్పు, ఎలా ఉంది?
బిర్యానీ స్టార్టింగ్ లో బాగానే ఉందండి, తినగా పాడేదనిపించింది. బిర్యానీలో లేదు. నెక్స్ట్ కిరణ్ చెప్పు, బిర్యానీ ఎలా ఉంది? ఇవన్నీ పెడతా ఖచ్చితంగా. చెప్పు. ఎక్సలెంట్, మైండ్ బ్లోయింగ్, మార్వెలస్. సేమ్ టు యు. సేమ్ టు యు. పాపం కాదు, పాపం మనోడే ప్రేక్షకుడు ఇక్కడ వెజ్. ఇప్పుడు సూర్యాబాయ్ అడుగుతాం. సూర్యాబాయ్ రివ్యూ చెప్పండి. సరే నువ్వు రివ్యూ చెప్పు ముందు. రివ్యూ చెప్పాలి తొందరగా. చెప్పు బ్రో. డీసెంట్ అండ్ బెస్ట్ అనిపించింది ఓవరాల్ గా బిర్యానీ. ఎక్సైటెడ్? నువ్వు సూపరా?